ঠিক না নি? আপনারা থুড়া জমিয়া বইন না, লাগি লাগি বইন, সুন্নত মজলিসর। পুরা লাগিয়া বইন চাইন একবার ইনশাআল্লাহ। আইন লাগিয়া বইন। দয়া করি সামনে দিয়া আইন, মজলিসর মধ্যে জমিয়া বওয়ার মধ্যে বরকত আছে। আল্লায় ফরমাইতরা, لا يتكلمون إلا من أذن له الرحمن وقال صوابا। মাতিবা না। কিয়ামতর দিন কেউ মাততে পারতো নায়। لا يتكلمون। কেউরর জবানেদি মাত বার অইতো নায়। আমরার তো ফোন দিয়া দিনর শুরু আর মোবাইল দিয়া দিনর শেষ। তুমি তাইন আগলা কেনে? ওবা হরো চাইন। দাল্লো হোসেন ভাই অকল। আকল আছে ভাই অকল, দাল্লো। দেখবায় জমিয়া বওয়ার মধ্যে বরকত দেখবা আপনারা। জমিয়া বওয়ার মধ্যে বরকত দেখবা। ও মনো আপনার সামনে জাগা খালি, সামনে আই যাইন আপনে। আইন, একবারে, একবারে জাগা খালি রাখবা না। لا يتكلمون إلا من أذن له الرحمن। কোনো মানব জাতি, মনুষ্য জাতি, পুরুষ এবং স্ত্রী লোকেরা কোনো কথা বলতে পারবে না আল্লাহর হুকুম ছাড়া, আল্লাহর আদেশ ব্যতীত, আল্লাহর ইচ্ছা ব্যতীত, আল্লাহর মনশা ব্যতীত কোনো মানুষ কথা বলতে পারবে না। হ্যাঁ, পারবো। আল্লায় ফরমাইন, وقال صوابا, সঙ্গত মাত মাততে পারবো। মুফাসসিরিনে কেরাম অকলে সঙ্গত মাতর বর্ণনা দেইন, সঙ্গত মাত অইলো ওটা, وقال صوابا, কেবলমাত্র মানষে কথা কইতে পারবো, একটা মাত মুখ থাকি বার করতে পারবো, ই মাত অইলো لا إله إلا الله, لا إله إلا الله। এখন সওয়াল অইবো, কুনগুরো মানষে, কারা আল্লাহর সামনে লা ইলাহা ইল্লাল্লাহ কইতে পারবা, এরা কারা? আমরা চিনা লাগবো না? মাতইন না? চিনা লাগবো। মুফাসসিরিনে কেরামগণ বলেন, আল্লাহর সামনে কিয়ামতের দিন শুধুমাত্র এরাই লা ইলাহা ইল্লাল্লাহ বলতে পারবেন, যাদের মৌতের সময় লা ইলাহা ইল্লাল্লাহ বলা হয়েছিল। সুবহানাল্লাহ। যারা ইন্তেকালর সময় লা ইলাহা ইল্লাল্লাহ কইয়া মরবা, কেবলমাত্র তারাউ কিয়ামতর দিন আল্লাহর সামনে লা ইলাহা ইল্লাল্লাহ কইতে পারবা। সুবহানাল্লাহ। সুবহানাল্লাহ কউক্কা। আবার প্রশ্ন অইলো, মৌতর সময় কারা লা ইলাহা ইল্লাল্লাহ কইতে পারবা? ও ভাই সাব, মৌতর সময় এরাউ লা ইলাহা ইল্লাল্লাহ কইতে পারবা, যারা দুনিয়ার জীবনর মধ্যে, জিন্দেগির মধ্যে লা ইলাহা ইল্লাল্লাহ ফুটাইয়া তুলবা। সুবহানাল্লাহ। তার মানে লা ইলাহা ইল্লাল্লাহ দিয়া ভিতর সুন্দর, আর মুহাম্মাদুর রাসূলুল্লাহ দিয়া বার সুন্দর। সুবহানাল্লাহ। লা ইলাহা ইল্লাল্লাহ যারা বেশি করিয়া পড়িবা, জিন্দেগির মধ্যে পাওয়া যাবে, ওরাই মৌতের সময় লা ইলাহা ইল্লাল্লাহ বলে মৃত্যুবরণ করবে, এবং কেবলমাত্র ওরাই কিয়ামতের দিন আল্লাহর সামনে লা ইলাহা ইল্লাল্লাহ বলতে পারবে। সুবহানাল্লাহ। এর লাগিন জিকির তো করতা, ইটা মজলিসো আওয়ার মকসদ অইলো, আচ্ছা, কইন চাইন, আমরা কুনু সারায় বাড়িত থাকলে, আইজ ওয়াজ না অইলে, আমরা জিকিরো রইলাম নি অনে বাড়িত জিকিরো? মাতইন না? সারা তো জিকিরো। আল্লাহর কিছু মায়ার বান্দা অকল আছইন, যারারে আল্লায় এহসান করছইন, এরা এশার বাদ ফজরর আগে জিকির করইন। সবে তো পারিয়ার না। তে মজলিসো আওয়ার উদ্দেশ্য অইলো কিছু জিন্দা আমল আমরা করতাম। লা ইলাহা ইল্লাল্লাহ, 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 মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আপনারে বড় মায়া লাগে, আপনে সামনে আই যাইন। অত মায়াদারি মানুষ খরে থাকা তো মুনাসিব না। আইন সামনে আইন। খরর ভাই আরো তোরা সামনে লও না। কেনে যেন গ্যাপ ধরেন আপনারাও জানেন। আরো কার লাগি জাগা রাখছইন নি, যেলা বাসো আগে সিট রাখতাছে, ওলা কুনু সিস্টেম নি। আমি আপনারার সামনে সূরা আলে ইমরানর 133, 34, 35 নম্বর আয়াত তিলাওয়াত করছি। আল্লায় তান মায়ার বান্দা বান্দি যারা, এরার সংজ্ঞা দেইন, ডেফিনেশন দেইন, বুঝাইয়া দেইন, যে আমার মায়ার বান্দা বান্দির সিফত কিতা অইবো। সুবহানাল্লাহ। আল্লার মায়ার বান্দা বান্দি। আপনারার দারো শাহাবাত মাদ্রাসা, ইবায় সকালাফার মাদ্রাসা নায়, উলামার অভাব নাই, দিনি মাহলর অভাব নাই। এর বাদেও সুবহানাল্লাহ কিওর লাগিন যেন কইন না, ইতা আপনারাও জানইন। একবার কইন চাই সুবহানাল্লাহ, একবার কউক্কা আলহামদুলিল্লাহ, একবার কউক্কা লা ইলাহা ইল্লাল্লাহ। এখন কইন আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার। আল্লাহ, তুমার নাম লইছি আমরা, তুমি আমরার নাম লওয়ারে কবুল করো। কইন আমিন। আল্লাহ রাব্বুল আলামিনে 133 নম্বর আয়াতো ফরমাইতরা যে আমরা সারায় দৌড় লাগাইতাম। কিতা লাগাইতাম? দৌড় লাগাইতাম। মজলিস থাকি উঠিয়া দৌড় লাগানি নায়, বন্দে দিয়া দৌড়ানি নায়, বাজার বায় দৌড়ানি নায়, বলকে আল্লার মায়ার দিকে, আল্লার ক্ষমার দিকে দৌড় লাগানি। কইন সুবহানাল্লাহ। আল্লাহ ফরমাইন, "وسارعوا إلى مغفرة من ربكم وجنة عرضها السماوات والأرض أعدت للمتقين." ফরমাইতরা আল্লায়, "سارعوا", তুমি তাইন দৌড় লাগাও, আল্লার ক্ষমার দিকে দৌড় লাগাও, গুনার গাড়ির মধ্যে ব্রেক লাগাও, ফিল্ম দেখার মধ্যে ব্রেক লাগাও, গান শোনার মধ্যে ব্রেক লাগাও, লুডো খেলার মধ্যে ব্রেক লাগাও, ড্রাগসর মধ্যে ব্রেক লাগাও, মদ পানর মধ্যে ব্রেক লাগাও, মিথ্যা কথার মধ্যে ব্রেক লাগাও, মিথ্যা ওয়াদার মধ্যে ব্রেক লাগাও, খারাপ বন্ধুত্বর মধ্যে ব্রেক লাগাও, আল্লার নাফরমানর লগে দুস্তিত তুমরাতান ব্রেক লাগাও। আর আমি আল্লাহ রাব্বুল আলামিনে কইয়ার, দৌড় লাগাও, আমার ক্ষমার দিকে দৌড় লাগাও। সুবহানাল্লাহ। আল্লার ক্ষমার দিকে, মাগফিরাতর দিকে দৌড় লাগাও। আল্লায় ফরমাইন, "وجنة عرضها السماوات والأرض", এবং সেই জান্নাতের দিকে দৌড় লাগাও, যেই জান্নাতের প্রস্থ অইলো, ফাঁস অইলো আসমান আর জমিনর সমান। সুবহানাল্লাহ। জুরে কইন সুবহানাল্লাহ। যারা জন্নতর দিকে দৌড় লাগায়, যারা আল্লার ক্ষমার দিকে দৌড় লাগায়, মাফ চাওয়ার দিকে দৌড় লাগায়, তিলাওয়াত করা শুরু করি দেওয়া মানে দৌড় লাগানি, নমাজ শুরু করি দেওয়া, হবা চাইন, নমাজ শুরু করি দেওয়া মানে আল্লার ক্ষমার দিকে দৌড় লাগানি, ইস্তেগফারর দিকে দৌড় লাগানি, তওবার দিকে দৌড় লাগানি। মসজিদো যাওয়া মানে আল্লার দিকে দৌড় লাগানি, দোয়া করা মানে আল্লার দিকে দৌড় লাগানি। আমরা অলা অইছি মোবাইলর কারণে, গুনার ভিডিও আর পিকচার দেখিয়া আমরা অনেক যুবক ভাই অকল শরীর নাপাক থাকে, এই অবস্থায় তাইন ঘুমাইন, এই অবস্থায় তাইন ঘুম থাকি উঠইন। মোবাইলর কারণে আমরা ঘুমও বেকার, ইবাদতও বেকার, শরীরও বেকার। কউক্কা নাউজুবিল্লাহ। আল্লাহ, আমরারে তুমার দিকে দৌড়াইবার আমরারে তৌফিক দেও। জলসার মধ্যে আওয়া মানে জন্নতর দিকে দৌড় লাগানি, উলামার সহবতর মধ্যে আওয়া জন্নতর দিকে দৌড় লাগানি, আল্লার মায়ার মানষর ধারো বওয়া জন্নতর দিকে দৌড় লাগানি। অউ যে ইনো বওয়াত আপনারা আসর বাদ থাকি, মাগরিব বাদ থাকি লাগাই এখন পর্যন্ত কেউ কুনু গুনার মাত মাতছি নি? মাতইন না? কুনু গুনা হয় নাই। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ ছাড়া, ইস্তেগফার ছাড়া, তওবা ছাড়া আমরার কুনু গুনার আমল অইছে না। এই জলসার মধ্যে আওয়া, মজলিসর মধ্যে আওয়া মানে আল্লার জান্নাতর দিকে দৌড় লাগানি। কইন সুবহানাল্লাহ। এরার গুণ অইবো, এরারে চিনতা কিলা? আল্লার মায়ার মানুষ যারা জন্নতর দিকে দৌড় লাগাইছে, আল্লার ক্ষমার দিকে দৌড় লাগাইছে, এরারে চিনতা কিলা? অউ আল্লায় বয়ান ফরমাইন, "الذين ينفقون في السراء والضراء।" 1 নম্বর গুণ অইলো কি? এই মুমিনর মুমিনার তারা কারা? "الذين ينفقون", যারা খরচ করে, যারা এক্সপেন্ড করে, যারা ইনভেস্ট করে, আল্লার রাস্তার মধ্যে খরচ করে, কইন না সুবহানাল্লাহ। আল্লার রাস্তার মধ্যে খরচ করে। ভাই, এক রাজমিস্ত্রি আমি পাইছি, রাজমিস্ত্রির কাম করইন, ঠিকা রাখিয়া নায়, হাজিরা হিসাবে 450-500 টেকা পাইন। ইনো রাজমিস্ত্রি কেউ আছো নি? আত তুলো চাইন। এক আধজন থাকলে আত তুলো। মাশাআল্লাহ। আল্লার বান্দায় বয়ান করলা যে আমি বাসকান্দি মাদ্রাসার মধ্যে রোজানা 10 টেকা দেই। সুবহানাল্লাহ কইতা না? 10 টেকা রোজানা দিলে আমার ইটা ডিউটি অইগেছে। এখন তো কিউআর কোড পর্যন্ত দেওয়া আছে, আমি গুগল পের মাধ্যমে 10 টেকা দিলাই। সুবহানাল্লাহ। যে দেওয়ার ইরাদা করে, হে দিতো পারে। ডেইলি 10 টেকা দিলে মাসো কত? আর 12 মাসে 3600 টেকা। আপনে টেকাআলা মানুষ, লক্ষ লক্ষ টেকা মোবাইলো আছে, স্ক্যানার পাইলা, একলগে কত আর দিবা? টেকা 500 দিবা, 1000 টেকা দিবা। দেওয়ার খেয়াল থাকলে 10 টেকা করি দিলেও বছরো বউত টেকা দেওয়া যায়। সুবহানাল্লাহ। আমার আল্লাহ রাব্বুল আলামিনে ফরমাইন, 1 নম্বর গুণে গুণী তারা, যারা জন্নতমুখী দৌড় লাগায়, যারা আল্লার মায়ার দিকে দৌড় লাগায়, তাদের 1 নম্বর বৈশিষ্ট্য অইলো তারা আল্লার রাস্তার মধ্যে খরচ করতে জানে। সুবহানাল্লাহ। ও ভাই, আমরা গুনা করিয়ার, গুনার আমরা সীমা নাই। আমরা পুরুষ নারী নির্বিশেষে 24 ঘন্টা গুনা করিয়ার। আল্লাহ রাব্বুল আলামিনে যখন আমরা গুনা করি, আল্লাহ গুসা করিলাইন। আল্লার গুসারে পানি করবার অইলে, আল্লার গুসা ডাউন করতে অইলে সদকা ছাড়া বিকল্প নাই, নাই, নাই। যখন সদকা ঢালিবায় মাদ্রাসার মধ্যে, মসজিদর মধ্যে, শাহাবাত মাদ্রাসার মধ্যে, সকালা মাদ্রাসার মধ্যে, আপনারা হামসায়ার মসজিদর মধ্যে, মিসকিন অথবা এতিমরে, আল্লার এই সমস্ত বান্দি যারা বেওয়া এবং বিধবা রাড়ি অইয়া বওয়াত, তারার আশ্রয়স্থল নাই, টেকা পাইবার লাইন নাই, কলে কলে নিয়া ঠান্ডার দিন যদি কম্বল নিয়া দিয়া আইন, আমার আল্লাহ রাব্বুল আলামিনর 1 নম্বর লিস্টো উঠি গেলা। আমার আল্লায় ফরমাইন, 1 নম্বর মায়ার বান্দা এরা, যারা গরিব অবস্থায় দান করে এবং ধনী অইলেও করে, মাল বেশ থাকলে বেশ লাগায়, আর গরিব অইলে কম লাগায়। সুবহানাল্লাহ। ধন বেশ থাকলে তো বেশ লাগায়, আর গরিব অইলে থুড়াউ বালা দেয়। সুবহানাল্লাহ কইন না। الذين ينفقون, কোন অবস্থায়? في السراء والضراء। ধন বেশ থাকলেও লাগায়, আর ধন কম থাকলেও লাগায়। ইটা অইলো 1 নম্বর গুণে গুণী বান্দা। আল্লাহ, আমরারে সেই গুণে গুণী বানাইয়া দেও। আমরা নবীজি কইতরা, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামে, সদকা করলে আল্লার গুসা কমে। সুবহানাল্লাহ। আল্লায় গুসা করতা নানি কইন চাইন? এখন যে বৃষ্টি দিতরা আল্লায়, অউ বৃষ্টি যদি বেশ অয়, তাইলে বাউশ শেষ। বাউশ শেষ নানি, মাতো না? আল্লাহ রাব্বুল আলামিনে 1 নম্বর গুণর বয়ান দেইন, الذين ينفقون في السراء والضراء। আমরার দিল অলা শক্ত অইছে যে জন্নতমুখী দৌড় লাগাইয়ার ইখান ফাউরিলাই আমরা। কারণ সেভিংসো টেকা জমাই, ফিক্সডো আমরা টেকা থই, জমিন কিনতে পয়সা আছে। আজকে যদি আপনারে কওয়া অয় যে টেকা 10,000 দেউক্কা আপনে আল্লার রাস্তার মধ্যে, আপনে কইবা আত খালি। কিতা খালি ভাই? লাইন বালা নায়, বাপ বালা নায়। বাদর দিন বিয়ালে যদি কৃষ্ণপুর বাজারো হুনইন, রোড সাইডে জমিন বিকিত 3 কাঠা, তে হে কইবো, "আমারে থইয়া কুনু মাত মাতিও না।" তে টেকার লাইন কিলা করবায়? আশ্রিয়া এক লাইন করা লাগবো আর কি, এক লাইন তাইন করি লইবা। জমিন বিকবার সময় দেখবা বউত মানুষ বারই যাইন, যারা সদকা করতে তারা অ্যাডভান্স অইন না, জমিন বিকতে সময় এরা অ্যাডভান্স অইন। এতে বুঝা যায় ই সময় যে এরার টেকার অভাব নাই। না, না, আমার আল্লাহ রাব্বুল আলামিনে ফরমাইন, গুরাবার লাগিন, ফুকারার লাগিন, গরিব বান্দা বান্দির লাগিন, যারার দিল উন্মুক্ত বড়, এরারে আল্লাহ রাব্বুল আলামিনে 1 নম্বর লিস্টো রাখছইন। জন্নত পাইবার দিকে এরা অগ্রগামী। কারা? যারা আল্লার রাস্তার মধ্যে ধন থাকলেও টেকা লাগায়, গরিব অইলে থুড়াউ বালা লাগায়। কইন সুবহানাল্লাহ। আর না পারে, 10 টেকা 20 টেকা দিয়া হে শরিক অইবো। আমরা অগু অভ্যাস করতাম এক নম্বরে, কইন ইনশাআল্লাহ। ইলাও বান্দাবান্দি পাইছি, ঘরো বক্স বানাইয়া রাখা। দেখবা, আপনে পরীক্ষা করি দেখবা, কুনু মুসিবত আইলে, ডরাইবার খাব দেখলে, বড় মুসিবত আইলে, পরেশানি আইলে, বেমার আইলে, অলা একটা বক্স বানাও, যেলা ঘরর মধ্যে টেকা জমারায়, বাচ্চা খাইবার লাগিন, বাচ্চায় খাইবার লাগিন, আপনার বিবির তুষামুদ করবার লাগিন, খানি আনবার লাগিন, সামান আনবার লাগিন, খরচ করবার লাগিন। ফোননি? আচ্ছা, আচ্ছা। যেকটা করবার লাগিন তুমি জমারায়, অসুবিধা নাই। এখন একটা বক্স বানাও না, বলে, "এই বক্সর মধ্যে আমি সদকা করতাম আল্লাহ, এবং বক্সর মধ্যে লেখি থই দিতাম সকালা মাদ্রাসা অথবা শাহাবাত মাদ্রাসা, বাসকান্দি মাদ্রাসা, আল্লাহ, এই মাদ্রাসার মধ্যে দান করতাম।" এখন টেকা পকেটো থাকলে হকল সময় বারই আয় না। আমরার বন্ধুয়ে বাধা দেয়। কে বাধা দেয় ভাই? বন্ধু এগু আছে আমরার লগে, যেকটা আমরা দেখি না। গতকালকে অনো আলোচনা করছলাম, গতকালকে আইছলাম রেলর হফেটো আর কি, কেউ আছলা নি হিনো? গতকাইল ওয়াজো আছলা, হিনো কেউ আছইন? আত উঠাইছইন? একজনও নাই নি? একজনও নাই নি? আমি তো দাওয়াত দিয়া আইছলাম, যাইবা আপনারা, লেট অয় মনে অয়, বা মেঘর দুই এক ফুটা অয়, তারা আর আইছইন না। যাই হোক, কালকে আলোচনা হনো করছলাম নূহ আলাইহিস সালামর নৌকার মাত, যে নৌকাত এক নম্বরে উঠিছিল ফিফড়া, আর শেষে উঠিছিল গাধা। আর গাধা উঠতে সময় গাধা অর্ধেক উঠিয়া বাকি বাজে উঠে না। ও নূহ আলাইহিস সালামে কইলা, "কিতা রে, তোর কিতা ব্যাপার, তুই কেনে উঠস না?" বলে, "খরেদি চাইয়া দেখো।" চাইয়া দেখা যায় নৌকার মধ্যে অর্ধেক গাধা উঠিছে, আর বাকি অর্ধেক ইবলিস লটকাইল। কে লটকাইল? হেও নৌকার মধ্যে উঠা লাগে বিলে। জুড়া জুড়া সবরে উঠানি অয়, বাঘ সিংহ ভাল্লুকরে উঠানি অয়, সারা জানোয়াররে উঠানি অয়। এবং পুরুষ মানুষ, স্ত্রী মানুষ, বেটা মানুষ, বেটি মানুষ মিলাইয়া মাত্র 80 জন। কয়জন? 950 বছর নূহ আলাইহিস সালামে দাওয়াত দিলা, 950 বছর বাদে সারা মিলাইয়া মাত্র 80 জনে কলমা পড়ছইন, মাত্র 80 জন। ও এরা আছলা। আর শয়তান নৌকার মধ্যে উঠিবার কথা না, না, উঠিবার কথা নি? ই নৌকার মধ্যে শয়তান উঠিবার কথা আছে নি? মাতইন না। নিয়মে তো হয় উঠিবার কথা নায়, কারণ যারা জাহান্নামী, যারা নবীর দাওয়াতরে মানছে না, এরাও তো উঠের না। স্বয়ং নূহ আলাইহিস সালামর ফুয়া কানান, তানে উঠিবার পারমিশন দেওয়া অইছে না। ই অবস্থাত শয়তান কেনে উঠিতো আইয়া? ও তাইন জিগাইলা ইবলিসরে, বলে, "তুই কেনে উঠিতে?" বলে, "ও নবী নূহ, আমি উঠিবার কারণ অইলো আমারে আল্লাহ রাব্বুল আলামিনে কিয়ামত পর্যন্ত লম্বা হায়াত দিছইন, পানিত ডুবিয়া মরবার লাগি না, আমারে উঠাও।" তখন নূহ আলাইহিস সালাম বাধ্য অইয়া নৌকার মধ্যে, এই কিস্তির মধ্যে ইবলিসরে উঠাইছে। হে নৌকাত উঠিছে এবং হে জিন্দা রইছে, কিয়ামত পর্যন্ত হায়াত। হে আমরার লগে ধোঁকা দেওয়াত, কউক্কা নাউজুবিল্লাহ। অউ সময় শয়তানে ধোঁকা দিয়া কয়, "না, না, ই রাস্তার মধ্যে খরচ করিস না, আপনারে বাধা দিবো। এরলাগিন বক্স এগু ঘরো বানাইয়া রাখবা আর সদকা দিবা। ই সদকার ফজিলত অলা বেশি, অলা বেশি। আপনার পথো থাকি যেলা কাটা ঝাড়ুদি হরানি অয়, অলা সদকায় আপনার মুসিবতরে হরাইয়া দেয়।" সুবহানাল্লাহ। সদকা দিবার মানসিকতা আগে বানানি লাগবো, সদকা দেওয়ার অভ্যাস করা লাগবো। এর বাদে 1 নম্বর লিস্টো আপনে হামাইবা। আল্লায় এই লিস্টো হামাইবার তৌফিক আমরারে দেউক্কা, সারায় কউক্কা আল্লাহুম্মা আমিন। সদকা দেওয়ার অভ্যাস করবা, খারাপ পাইবা না, কেউ সওয়াল করলে ঘুরাইয়া দিবা না, সামান্য অইলেও বালা দিবা। হ্যাঁ, তাহকিক করতা, এইন উপযুক্ত নি না, না। কুনু মানুষে ইলা আমরা আছে, ফিতরা দেই, কিন্তু ফিতরার মুস্তাহিক বান্দা বান্দি তাইন নায়, তান অ্যাকাউন্টো অলা টেকা আছে, আপনার আমার অইলা নাই, ইলা মানুষও আছইন। তাহকিক করবা, করিয়া দিবা ইনশাআল্লাহ। তো 1 নম্বরে যারা আল্লার মায়ার বান্দা বান্দি এরা পরিচয় অইলো, এরা ধন বেশি অইলেও টেকা লাগায়, আর গরিব অইলেও টেকা লাগায়। যাইতা কি নি আপনারা? যাইবার অইলে আমি বাদ দিলাইমু ইনশাআল্লাহ। জবরদস্তি করিয়া আমি ওয়াজ করি না। তে আপনারা সামনে, যারা যারা যাইতা না এরা সামনে, আর যারা যাইবার যাইতে পারবা, কইয়া যাইবা আগে ইনশাআল্লাহ। আমি 1 মিনিট সময় দিলাম, যাইতে পারবা। জবরদস্তি করি ওয়াজ করি না আমি। আপনারা সামনে আইন, বাচ্চা সামনে আও, আও সামনে আও, তো পানি দিই। আও সামনে আও। صلى الله على محمد، صلى الله عليه وسلم، صلى الله على محمد، صلى الله عليه وسلم، صلى الله على محمد، صلى الله عليه وسلم. الحمد لله. صلى الله على محمد، صلى الله عليه وسلم. আল্লার নবীর অর্ডার আর আল্লার হুকুমরে মানিলাওয়া অইলো গিয়া অনুসরণ করা। আল্লার হুকুমরে কান দি শুনিলাওয়া নি না দিল দি মানিলাওয়া? তোরা মাতইন না কেনে? দিল দি মানিলাওয়া নি না কান দি শুনিলাওয়া? কান দি শুনিয়া দিল দি মানতা আপনে। এখন আমি আপনারে কইলাইছি, من اتبع الذكر, এখন ইত্তেবা করতা আপনারা, উপদেশ আল্লায় দিছইন মানতা আপনারা। 1 নম্বর গুণে গুণী অইযাইন, আল্লায় বানাইলউক্কা আমরারে, কউক্কা আমিন। সদকা করবার মানসিকতা বাড়াইন। দেখবা আপনে যে দোকানদারি করইন, যে তিজারত করইন, যে ব্যবসা করইন, ই টেকার মধ্যে আল্লায় বরকত দিলাইবা, সুবহানাল্লাহ। সদকা দিলে ই সদকায় আপনার টেকারে বাড়ায়, যেটা আপনে দেখতা না। সুদে দেখবা, চউখ দি দেখবা বাড়ের, সুদর টেকা বাড়ের, কিন্তু আভ্যন্তরীণ ব্যাপার অইলো আসলে কমের। আর সদকা আপনে দেখবা, সামনে দেখবা আপনে কমি যার, কিন্তু আসলে হে বাড়ের। সুবহানাল্লাহ কইন। সুদ অইলো গিয়া ধ্বংসকারী, আর সদকা অইলো গিয়া একদম আনলিমিটেড, একবারে কিয়ামত পর্যন্ত বরকত জারি। সুবহানাল্লাহ। সদকা করি নগদ সওয়াব পাইলা, মউতর বাদেও সওয়াব পাইলা, কিয়ামতর দিনও সওয়াবর মধ্যে শিরকত অইলো সদকা। সুবহানাল্লাহ। হিনো গিয়াও শরিক অইবো হে আপনার লগে, আপনার আমালর লগে। সদকা, ويربي الصدقات, ويربي الصدقاتর মধ্যে লেখরা, সদকার ফজিলত অলা বেশি, কবরো যাওয়ার বাদেও পাইবা, আর কিয়ামতর দিন জন্নতো হামানির আগ পর্যন্ত বাড়তেই থাকে, বাড়তেই থাকে। সুবহানাল্লাহ। কইন সুবহানাল্লাহ। 1 নম্বর গুণ কিতা পাইলাম? ধনী অইলেও আপনে টেকা দিতা আল্লার রাস্তার মধ্যে, গরিব অইলেও, মাতো না কেনে বা? গরিব অইলেও, ধনী অইলেও, ধন বেশ থাকলেও লাগাও, গরিব অইলে সামান্য বালাও লাগাও। 1 নম্বর গুণে আল্লাহ আমরারে গুণী বানাইয়া দেও, সারায় কও আমিন। 2 নম্বর গুণ আল্লাহ রাব্বুল আলামিনে ফরমাইন, والكاظمين الغيظ। 2 নম্বর গুণী এরা, ই দোষ আমরার মাঝে বেশি আছে, যারা ক্রোধ আর রাগ সংবরণ করতো পারে, গুস্সারে কন্ট্রোল করতো পারে, এরা 2 নম্বর গুণে গুণী, এরার জান্নাতমুখী যাওয়া সহজ। কইন সুবহানাল্লাহ। রাগ, রাগ। আরেক তর্জমা, যারা কন্টিনিউ সদকা করার অভ্যাস আছে, সদকা করতো পারে, আল্লায় তারার রাগরে দমন করিলাইন। সুবহানাল্লাহ। যেলা এক আয়াতর তর্জমা, এক আয়াতর ইঙ্গিত আরেক আয়াতর দিকে, এক আয়াতর দলিল আরেক আয়াত, এক আয়াতর বৈশিষ্ট্য আরেক আয়াতো গিয়া ফুটে। যেমন, من اتبع الذكر وخشي الرحمن بالغيب, যারা আল্লার নবীর হুকুমরে মানিলায়, ইত্তেবা অনুসরণ করিলায়, উলামায়ে কেরামে ওয়াজর মধ্যে, তফসিরর মধ্যে যা কইলা, লগে লগে মানিলায়, তার মানে আমল করিলায়। নমাজ তুমরা পড়ো ভাই, লগে লগে নমাজ শুরু করি দেইন। এন কিতা অয়? বাদর টুকরা আমল অইযায়। وخشي الرحمن بالغيب, যাইন রহমানরে না দেখিয়া ডরাইলাইন। সুবহানাল্লাহ। তার মানে উপদেশ যখন কওয়া অয়, স্টেজ থাকি উলামায়ে কেরামে উপদেশ দেইন, আল্লার বাণী শুনাইন, নবীর বাণী শুনাইন। এই বাণী শুনানির বাদে যারা হাছাও বাস্তবে মানিলায়, গুনারে বাদ দিলায়, নেক কাম আপনাইলায়, নমাজ পড়ো, নমাজ পড়া শুরু করি দে, আমার আল্লাহ রাব্বুল আলামিনে রহমানে তান ডর এর ভিতরে হারাইয়া দিলাইন। সুবহানাল্লাহ। মানে 1 নম্বর টুকরা আপনে আমল করলে 2 নম্বরর গুণে আপনে গুণী অইযিবা। ঠিক তেমন ভাবে মুফাসসিরিনে কেরামে অকলে বয়ান করইন, বড় বড় গুণে গুণী যারা, আল্লায় বয়ান করইন, 1 নম্বরে যারা সদকা দিতে পারদর্শী, যারা দেওয়া জানে, যারা আল্লারে দেওয়া জানে, যারা সদকা করে, এরার রাগরে আল্লায় দম লাগাইয়া থই দেইন, এরার রাগ উঠে না। কইন সুবহানাল্লাহ। ইয়া আল্লাহ, কিতার লাগি যে বড় করি কইন না, দি একবার কইন যে সারায় বড় করি সুবহানাল্লাহ। অউলা সুবহানাল্লাহ কইলে আমার আলোচনা আগেদি যাইবো। আর মেঘ দেখিয়া যাইতাম না রইতাম, কিতা যেন করতাম, খানিও খাইছি না, বেশ বাড়ি যাইতে পথ পিছলে অইযিবো, নানান মাত আনিয়া দিবো আপনারে অনো। পয়লা একবার তানে খেদাই দেই, সারায় পড়ি, আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। আল্লাহর কাছে আমরা পানা চাইলাম রাজিম শয়তান থাকিয়া। আল্লাহ, তার নামও দূরে বাগিয়া যাওয়া, আল্লাহ তারে দূরে বাগাইয়া আমরারে অনে বইবার তোরা তৌফিক দেউক, আল্লাহুম্মা আমিন। আপনারা ঘুমাইন কয়টায়? 11টা 12টায়, ঠিক না? তে ইনো তো অত রাইত অইতো না ইনশাআল্লাহ। এখন বাজের কয়টায়? এখন বাজের 10টা 10, আধা ঘন্টা আলোচনা করমু ইনশাআল্লাহ। থাকবা না নি ইনশাআল্লাহ? 2 নম্বর গুণে গুণী অইযাইবো যদি 1 নম্বর গুণ থাকে, মানে অলা 1 নম্বর গুণ যদি আই যায়, বাদর সারা গুণ অটোমেটিক আই যায়। সুবহানাল্লাহ। আপনে জানতা, 1 নম্বরে তাইন দেইন, দিতে জানইন, কিতা জিনিস? সদকা। স্কুলর স্টুডেন্টস, এরাও যদি ইচ্ছা করে সদকা করার অভ্যাস করতে পারবো, কারণ রিচার্জর টেকা নের, এমবি ভরার টেকা নের, তেলর টেকা নের, শিকড়র টেকা নের, পানর টেকা নের, না, মাতো না কেনে? কত লাইনে আব্বার গেছ থাকি টেকা উগার। আজকে থাকি নিয়ত করিলাও, আব্বার কাছ থাকি 500, 1000 টেকা তুমি উগারায়, রোজানা 100, 200, 300 খরচ কররায়, এর মাঝ থাকি তুমি অলা রাখিও বেলে, "আল্লাহ, আমার সদকার অভ্যাসটা তুমি করিয়া দিলাও, আমার রুজিত পড়বার আগে তুমারে দিবার শক্তি আমারে তুমি দিয়া দিলাও।" স্টুডেন্টেও পারবো সদকা করা শুরু করতো। তার টেকা আস্তা দিনকুর মাঝে এক এক ছেলে খরচ দেখলে ডর করে, কুনু ইনকাম নাই তার, কিন্তু 250, 300, 500 টেকা তার ডেইলি লাগে, লাগে না? না, মাতো না কেনে? এমনে খরচ করে। আর এখনকুর যে বাইক, ইতার তেলও দেখায় অত্যন্ত কম, সিসি বেশি, চাকাও বড়, ইঞ্জিনর ক্যাপাসিটি বেশি, এর লাগিন তেল বেশি লাগে, লাগে না? না? দুস্ত অকল, বুজুর্গ অকল, সদকার অভ্যাসরে বাড়াইন, দেওয়া জানইন, আল্লারে দেওয়া শুরু করইন। আপনে না দিলে আল্লাহ গরিব নায়, আপনে দিলে আল্লাহ ধনী নায়, আপনে দিলে আপনারও ফায়দা। 2 নম্বর গুণ অইলো গিয়া, যারা রাগরে সংবরণ করে, রাগ গুস্সারে খাইলায়, গুস্সা পান করিলায়, যখন রাগ উঠে তখন রাগ দমন করিলায়। দেখবা, ঘরর মধ্যে বেশি বেজার লাগে স্বামী এবং স্ত্রীর ঝগড়া। আস্তা গাঁওর মানষে হুনইন, হুনইন না? না? যখন রাগ উঠে, মুহাম্মাদুর রাসূলুল্লাহর সামনে দুই সাহাবিয়ে ঝগড়া করতরা, তুমুল বাকবিতণ্ডা, বিরাট তুফানি লড়াই আর কি, যুদ্ধ চলে। নবীজি ফরমাইলা, দুজনর সামনে না, সামনাসামনি অইয়া না, একটু মুখ আড়াল করি। যদি আপনারা দুইজন থাকি একজনে আউযু বিল্লাহি মিনাশ শাইতানির রাজিম পড়িলাইতা, তাইলে একজনর রাগ কমি গেল অনে, তর্ক বাড়িয়া আগ বাড়িল না অনে। সুবহানাল্লাহ। তার মানে ইস্তেআজা, আউযু বিল্লাহর তর্জমার মধ্যে, ব্যাখ্যার মধ্যে মুফাসসিরিনে কেরাম অকলে ফরমাইতরা, যখন রাগ তুমার উঠিবো, রাগ উঠার বাদে লগে লগে পড়ো, "আউযু বিল্লাহি মিনাশ শাইতানির রাজিম।" রাগ কোন সময় উঠে? যখন আমি যে কাম করছি না, অউ কাম যেন যখন কওয়া অইবো তুমি করছো, অউ সময় রাগ বেশি উঠে না? মাতো না কেনে বা? তর্ক লাগিয়া দরবার অইয়া মারামারি অইয়া বাদে কেস পর্যন্ত অয় না। আপনে মনো আনতা, জয়কৃষ্ণপুর পাটুয়ারি রাস্তার উত্তর পাশের খোলা মাঠে যে জলসা অইছিল, আল্লাহ, এই জলসার মধ্যে সূরা আলে ইমরানর 133 নম্বর আয়াত আমি পাইলাইছি, আল্লাহ, তুমার এলান, আমি সদকা করতাম এবং রাগরে সংবরণ করতাম। আমার স্ত্রীয়ে কটু কথা কইলাইছইন, আমি এখন আর বড় মাত মাততাম না, আমি চিৎকার দিতাম নায়, তুমি আল্লাহ না করছো রাগ সংবরণ করতাম। আল্লাহ, আমি সবর করিলাইলাম, কারণ আমার ঠিকানা জন্নত, আমি জাহান্নামমুখী যাইতাম নায়। আল্লাহ, তুমি আমারে সবর করবার তৌফিক দেও এবং আমার স্ত্রীরেও বুঝ আল্লাহ তুমি দিয়া দেও। আমিন কইন না, আমিন। বাড়ির মধ্যে স্ত্রীরা আছইন, আমার আওয়াজ যার, বেটিন্তরে কওয়া যার, যখন স্বামী গরম অইযাইন, ইলা স্বামী আছইন, মদ পান করিয়া বাড়িত আইয়া হামাইন, হামাইন না নি এখন? মদ পান করিয়া হামাইন, নেশা করিয়া আইয়া হামাইন। তখন স্ত্রীরে ডাক দিলা, দরজার মধ্যে লাত মারিয়া। অনেক আল্লার মায়ার বান্দিন অকল আছইন, যখন মদ পান করিয়া স্বামী ঘরর মধ্যে আইন, আইয়া লাত মারইন স্ত্রীরে, সন্তান সম্ভবা অলা মহিলা অকল আছইন, পেটর মধ্যে লাত মারইন। এর বাদে পাওর মধ্যে ধরিয়া কইন স্ত্রী অকলে, "ও আমার মায়ার স্বামী, আপনে মদ পান করিয়া আইছইন, আপনার মাথা ঠিক নাই, আপনে তুরা পানি খাউক্কা, মাথার মধ্যে পানি দেই, আল্লায় আপনার মদ ছাড়াই লউক্কা, আমারে মারিলাও, তেবো তুমি মদ খাওয়া বাদ দিলাও।" ইলা স্ত্রী অকল আছইন, বাবায় কইতরা, মায় কইতরা, বাপর বাড়িত, "তুইন আইও, তুইন আইও, ই যে ফিটা খারে, ই যে সমস্যা অর, ই অবস্থাত তুইন থাকবার খান নাই, অনো আইও।" মাত খেয়াল করতরা নি ভাই? ঠিক না? অনেক মা বাপে ফুড়িন্তরে বাড়িত আইবার লাগিন ফোনে কয়, বেটিও ফোন করি বাপরে কয়, মারে কয়, "না, না, শ্বশুররে তুমি নালিশ জানাও, শাশুড়ি নালিশ জানাও, অথবা বড় ভাইরে নালিশ জানাও, যদি অয় না, সিজদার মধ্যে গিয়া কান্দো, জিসমানি শুকর, সিজদার মধ্যে তুমি যাও এবং গিয়া কও, 'আমার আল্লাহ, ও আমার মায়ার আল্লাহ, আমার আব্বা আম্মায় 17-18 বছর, 19 বছর, 20 বছর আমার তলে খিদমত করছইন, এখন তারা বৃদ্ধ অইগেছইন, এখন ই ঘর থাকি যাইতাম নায়, আমার স্বামীর ঘরো আমারে দিছো আল্লাহ, এই জাগার মধ্যে আমারে সাবেরা বানাইয়া, আমারে সবর করিয়া, এই ঘরর মধ্যে আমারে খাইয়া যাইবার তৌফিক দেও, আমার ইজ্জত রক্ষা করো আল্লাহ, এবং আমার স্বামীর এই মদ্যপান ছাড়াইয়া আল্লাহ তুমি নেক মানুষ বানাইয়া দিলাও।'" ইখান অনেক স্ত্রী অকল ইলা আছইন, যারা বাপর বাড়িত খবর কইন না। জি, কোনো শাদি এখান আছে, আচ্ছা, দামান বেটা আইলে আপনি উচিত না, আপনি পড়াইয়া দিতা বিয়া। صلى الله على محمد، صلى الله عليه وسلم، صلى الله على محمد، صلى الله عليه وسلم. صلى الله على محمد، صلى الله عليه وسلم، صلى الله على محمد، صلى الله عليه وسلم، صلى الله على محمد، صلى الله عليه وسلم، صلى الله على محمد، صلى الله عليه وسلم. আচ্ছা, শাদি অইবো তো ইনশাআল্লাহ। আপনারা এখন বউক্কা না, যারা আইছইন, দিনর মজলিসো আইছইন, আপনারা অনো ভিতরে বউক্কা না, সুন্দরে বউক্কা না। মজলিসো বইলে মজলিসর বরকত পাইবা। صلى الله على محمد، صلى الله عليه وسلم. তো আল্লাহরই বান্দি মদ পান করিয়া আওয়ার বাদে তাইন খেদমত করইন, তাহাজ্জুদর নমাজ পড়িয়া আল্লাহরই বান্দি দোয়া করইন, "ও আমার আল্লাহ, আমার স্বামীর মদ্যপান তুমি ছাড়াইয়া দেও, আমি আর বাড়িত যাইতাম নায়, এই ঘরর মধ্যে আমার জিন্দেগি কাটিতো রে বা আল্লাহ, আমারে সবর করবার তৌফিক দেও।" আপনে খবর লইয়া দেখবা, ই বান্দি এক নম্বর গুণে গুণী। এক নম্বর গুণ কিতা দি বুঝমু যেন আপনারা মাত হুনতরা। এক নম্বর গুণ কিতা? এক নম্বর গুণ কিতা ভাই? সদকা করা। সুবহানাল্লাহ কইন। আমার এক নওজোয়ান ভাইয়ে কইছইন, যুবক ভাইয়ে, মাশাআল্লাহ, কউক্কা মাশাআল্লাহ। এক নম্বর গুণ সদকা দেওয়া। যে বেটিয়ে, যে নারীয়ে, যে স্ত্রীয়ে স্বামীর ঘরো সাবেরা বনিয়া, সবর করনেওয়ালি বনিয়া, আল্লাহরে ডরাইয়া ঘরর মধ্যে ইস্তেকামত করবা, আম্মা আব্বারে ফোন করতা নায়, ঘরর মধ্যে সবর করবা, নমাজ পড়ি কান্দিয়া দোয়া করবা, খবর লইয়া দেখবা স্ত্রীর দিল বড়, এইন আল্লাহর রাস্তার মধ্যে সদকা বেশি করিয়া করইন। জোরে কইন সুবহানাল্লাহ। এন দিল উন্মুক্ত থাকে, এন দিল বড় থাকে। কেনে? আমার আল্লাহর বয়ান, নাউজুবিল্লাহ, মাআজাল্লাহ, ইটা ভুল মাত নায়, চিরসত্য মাত। আমার আল্লায় ফরমায়, যারা জন্নতর দিকে ধাবিত, যাদের দৌড় জন্নতমুখী, যারা জাহান্নাম থাকি বাঁচিতো চায়, যারা জন্নত তলব করে, যারা আল্লাহর মায়া পাইতো চায়, যারা আল্লাহর দিদার পাইতো চায়, যারা নবীর দিদার পাইতো চায়, পুরুষ বা নারী কুনু অসুবিধা নাই, বেটা অইতো পারে, বেটি অইতো পারে, এরার 1 নম্বর গুণ অইলো তারা আল্লাহর রাস্তার মধ্যে সদকা করে, আর 2 নম্বরে এরা রাগরে দমন করতো পারে। সুবহানাল্লাহ। আপনে উল্টাইতে পারবা। আল্লাহর কালাম এমন কালাম, যেবায় নিবা ওবায় সুজা। সুবহানাল্লাহ। তার মানে যারা সদকা দেয় তারার রাগ কম, আর যারার রাগ কম তারা দিতে জানে, গরিবরে সাহায্য করতে জানে। সুবহানাল্লাহ। এই দুই গুণে গুণী অওয়ার বাদে, সংক্ষেপ করিয়ার, আরো বউত মাত আছে। রাগ খালি স্বামী স্ত্রীর নায়, বিভিন্ন লাইনে রাগ। অউ যেন ওয়াজ করছইন, আমার গেছে খবর আয়, অনেক ওয়াজর মজলিস আছে, অনেক তফসিরর মজলিস আছে, জিম্মাদারি লইয়া দরবার। সম্পাদক এনে বানাইলে হেইন গুসা করিলাইন, সভাপতি এনে বানাইলে হেইন রাগ করিলাইন, আছে না? ও ভাই, সম্পাদক এইন তো টুল বনিয়া থাকইন, সভাপতি টুল বনিয়া থাকইন, সারায় মিলিয়া খেদমত করইন না নি? মাতো না কেনে? কিন্তু আমির জিম্মাদার বনইন কয়জন? মাতইন না কেনে? একজনর নেতৃত্বে চলে, আমরা সারায় কর্ম করতাম, শেষে অলা দেখা যায় যারা পদাধিকারী, এরার থাকিয়া যারারে মানষে চিনে না, অতা মানষে খেদমত আরো বেশ করছে। ইলা আছে না নি? কইছে, কুনু পদ নাই, কুনু জিম্মাদারি নাই, তানে মানষে চিনে না। বাদর দিন সবর মুখে মুখে আমরার অউ ভাইসাবে সব থাকি বেশি খেদমত করছইন। খেদমত আপনে করতে থাকইন, মানষে কইতে বাধ্য অইবো এবং আল্লায় কওয়াইবা এবং আল্লাহর দফতরো আপনার নাম লেখা থাকবো। সুবহানাল্লাহ। ইমাম লইয়া বেড়া, মসজিদ কমিটি লইয়া দরবার। দুস্ত বুজুর্গ আহবাব, আজকের দিনটা অইলো black day of India, ভারতবর্ষের একটা কালো দিন। আজকের দিনে বাবরি মসজিদ ধ্বংস করা অইছিল। আজকের দিনে আপনারার জলসা, ইয়াদ থাকে জানি এমন এক দিন মাতিয়ার, যেদিন বাবরি মসজিদরে আপনার ধ্বংসযজ্ঞে রূপান্তরিত করা অইছিল। এই দিন ইয়াদ থাকবো, আপনারার ওয়াজ অইছিল, ইয়াদ রাখবা। আল্লাহ রব্বুল আলামিনে এই বড় বড় গুণে গুণী যদি আপনারা অই যাইন, 3 নম্বর একটা গুণ কইয়ার, 3 নম্বর গুণ, কয় নম্বর গুণ? আল্লাহ, 3 নম্বর গুণ অইলো গিয়া মানষরে মাফ করিয়া দেওয়া। সুবহানাল্লাহ। ও দোস্ত বুজুর্গ আহবাব, বাবরি মসজিদ ধ্বংস অওয়ার বাদে যে বলবিন্দর সিংহে 1 নম্বরে বাবরি মসজিদর মধ্যে ছেদ লাগাইছিলা, ই আল্লাহর বান্দায় কালিমা পড়িয়া মুসলমান অইয়া 100-র উপরে মসজিদ বানাইয়া দুনিয়া ছাড়ি বিদায় লইছইন। সুবহান। মুসলমান অকলে সবর করছলা, দোয়া করছলা, "আল্লাহ, ই মসজিদরে তুমি আল্লাহ রব্বুল আলামিন হেফাজত করো।" আমার আল্লায় বাবরি মসজিদর হেফাজত বাবরি মসজিদ দি করছইন না, আরো হাজার মসজিদ এই ছেদ মারনেওয়ালা অকল দি বানাই লইছইন। জোরে কইন না সুবহানাল্লাহ। দুস্ত অকল, বুজুর্গ অকল, 3 নম্বরে আল্লাহ রাব্বুল আলামিন ফরমাইন, "ওয়াল আফিনা আনিন নাস।" 3 নম্বর গুণে গুণী এরা, যারা মাফ করিয়া দিতে জানে। আপনে যদি মাফ করিয়া দিলাইন, বান্দা বান্দিরে মাফ করিয়া দিলাইন, কারণ আমার আল্লাহ রাব্বুল আলামিন মাফ করনেওয়ালা। আমরা বান্দা বান্দি হিসাবে আল্লাহর গুণে গুণী অইতাম নায় নি? মাতো না কেনে? আল্লাহ তুমি মাফ করনেওয়ালা, তুমি মাফ করতায় পারো, কিন্তু আমরা মাফ করা জানি না রে বা আল্লাহ। দেখবা আপনে বউয়ে তোরা দুষ করিলাইলে হউরে মাফ করি দেইন না, তান ফুড়ির দুষ বায় চাইন না, আপন ফুড়ি যেগু, ইগু ঠিক আছে, ফুয়ার বউটার মাঝে বেজাল, নাউজুবিল্লাহ। শাশুড়ির লাগিন তান ফুয়া ঠিক আছে, ফুড়ি বউ ইগু বালা নায়, অলা আছে না নি বা? অনেক, সব ঘরো নায়, ইল্লা মাশাআল্লাহ, প্রায় ঘরো দেখা যায় অলা সিস্টেম। ফুড়ি ইগু বালা, যে ফুড়িরে তাইন বিয়া দিছইন, হাজার দুষ থাকলেও বালা, ফুয়ার বউগু সমস্যা আলা। না, না, ইগুরে দরগুজর করা লাগবো, মাফ করি দেওয়া লাগবো। যদি মাফ করিয়া দিলাইন, এর বাদে আপনার ফুয়ার ঘরো যে বাচ্চা আইবো, এই বাচ্চা বড় অইয়া ইলা অইতো নায়। আপনার ঘরো যেগু ফুড়ি রইছে, ইগে জামাইর বাড়িত যাওয়ার বাদে অলা আল্লাহ রব্বুল আলামিনে মায়া করবা। আপনে মায়া করা জানো, আপনার অগুরেও আল্লায় মায়া করাইল আইবা। সুবহানাল্লাহ। সংসারর দিক দিয়া নায়, সব দিক দিয়া বেড়া লাগি গেলে, তর্ক লাগি গেলে আমরা মাফ করি দিতাম। আমারে মাফ করিয়া দেইন, আমরা উঠিয়া কই, "তোর মাফ নাই।" 7-ও কিতা কছলে, 18-ত কিতা কছলে, 19-ও কিতা কছলে, 22-ও কিতা কছলে, কতবার কিতা কছলে? না, না, আমার আল্লাহ রব্বুল আলামিনে যদি তওবা করার বাদে তুকাইতা, না ইগে 23-ও গুনা খালি করছে না, 21-ও 22-ও গুনা করছে, 18-র গুনা বড় আছলো, 17-র গুনা আরো বড়, 15-র গুনা আরো বড়। আমার আল্লায় কুন সময়ত কুন গুনা বড় করছে, ইখান দেখইন না। তওবা করার লগে লগে জিন্দেগির গুনা মাফ করিয়া দিলাইন। সুবহানাল্লাহ। যদি আমরা আকবার আল্লায়, আলিম আল্লায়, খবির আল্লায়, বসির আল্লায়, ওদুদ আল্লায়, জব্বার আল্লায়, আমরার সমস্ত গুনারে মাফ করতে পারইন, আমরাও বান্দা বান্দির গুনারে মাফ করিয়া, ভুলরে মাফ করিয়া দিতাম। যদি আল্লার বান্দা বান্দি ভুল করিলাইন এবং মাফ চাইলাইন, আপনে মাফ করি দিলাইবা। আল্লাহ রব্বুল আলামিনে আপনারে কইতরা, আপনে আল্লার মায়ার লিস্টর মানুষ। সুবহানাল্লাহ। এখন আপনে কইন, যারা সদকা দেওয়া জানে, এরা রাগ দমন করা জানে, এরা মানুরে মাফ করতে জানে। সুবহানাল্লাহ। মাফ করি দিবা নি ইনশাআল্লাহ? ভুল অইলে মাফ করি দিবা, কউক্কা ইনশাআল্লাহ। আরেক অর্থ অইলো, যদি রাগ দমন হয়ে যায়, তাহলে মানুষ মানুষকে মাফ করতে জানে। যদি মাফ করতে জানইন, তাইলে জানর হেফাজত, মালর হেফাজত। কেনে অনেক সময় রাগে কেস দেওয়াই লুয়ায়, লুয়ায় না? আর কেস তুমি দিলে, যান উপরে কেস দিলায়, তান পয়সা যায় নি, না আপনারও যায়? নিজর যায় না নি? মাতো না কেনে? والعافين عن الناس। বাদে আল্লায় ফরমাইন, "والله يحب المحسنين।" সৎ কর্মশীল যারা আছে, পুরুষ এবং নারী, এরারে আল্লায় বড় ভালা পাইন। সুবহানাল্লাহ। বাদে আল্লায় ফরমাইন, "والذين إذا فعلوا فاحشة أو ظلموا أنفسهم", এবং যারা খারাপ কর্ম করে, অশ্লীল কর্ম করে, অশ্লীল গুনাহ করে, أو ظلموا أنفسهم, এবং তাদের নিজের নফসের উপরে দাগ লাগায়, জুলুম করে, নফসের উপরে জুলুম করে, গুনাহ করে, তার মানে ব্যক্তিগতভাবে ছোট বড় গুনাহ করে, এর বাদে ذكروا الله, আল্লাহরে স্মরণ করে। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, বড় করি, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। যখন বান্দায় অশ্লীল কর্ম করে, অশ্লীল গুনাহ করে, অথবা নিজর নফসর উপরে জুলুম করে, আল্লাহ রাব্বুল আলামিনে ফরমাইন, এর বাদে বান্দায় ডরায়, এর বাদে আমারে স্মরণ করে। জিকিরর একটা মানা নমাজ, নমাজ পড়িয়া আমার দরবারো কান্দে, তসবিহ আদায় করিয়া কান্দে, জিকির করিয়া কান্দে। বাদে ফরমাইন, "ফাস্তাগফারু লিযুনুবিহিম", এর বাদে তারার গুনার কারণে আমার কাছে মাফ চায়। সুবহানাল্লাহ, সুবহানাল্লাহ। অনো আপনে বুয়াত, আমার লাখান মাইকও নাই, খলে খলে মনে মনে টুট না লড়াইয়া, মনে মনে একটা মাত আছে না নি, মাতো না? মনে মনে মাত আছে। আল্লাহর কুনু বান্দায় মনে মনে কইতরা, "আমার আল্লাহ, কৃষ্ণপুরর মধ্যে সব থাকি বড় গুনাগার মনে হয় আমি, কুনু সন্দেহ নাই। আল্লাহ, আমি গুনাগারে এই মজলিসর মধ্যে বইয়া তুমার কাছে ফরিয়াদ জানাইয়ার, আমার জীবনের গুনারে তুমি মাফ করিয়া দিলাও।" যদি আল্লাহর কুনু বান্দায় বাড়িত থাকি, আল্লাহর কুনু বান্দি, কুনু যুবতীয়ে কইন, "আমার আল্লাহ, আমার জীবনের গুনাহ মাফ করিয়া দিলাও", তো আল্লাহ রাব্বুল আলামিনে কইন, তার গুনারে স্মরণ করিয়া, ওবা চাইন, তার গুনারে স্মরণ করিয়া আল্লাহর কাছে মাফ চায়, আল্লাহ রাব্বুল আলামিনে কইন, আমার কাছে ইস্তেগফার করে তার গুনার জন্য, তখন লগে লগে আল্লায় কইন, "ওয়ামান ইয়াগফিরুয যুনুবা ইল্লাল্লাহ।" ফাতারে কেনে যেন চাইতরা, এরা শাদির জমাত আইতরা, এক দল বনিয়া তারা আইতরা, শাদি অইতো ইনো। আপনারা ওবা চাইন। আমার আল্লায় ফরমাইন, "ও বান্দা তুমি, জি, ও বান্দা বান্দি, তুমি যেন ইস্তেগফার করার বাদে, আমার কাছে মাফ চাওয়ার বাদে", আমার আল্লাহ রাব্বুল আলামিনে প্রশ্ন করইন, "ওয়ামান ইয়াগফিরুয যুনুবা ইল্লাল্লাহ?" এই সমস্ত গুনাহ মাফ করনেওয়ালা কে আছে আল্লাহ ছাড়া? সুবহানাল্লাহ। এরে, পরীক্ষাত ফেল করার বাদে, পুলিশর দৌড়র মধ্যে ফেল করার বাদে, কুনু এক্সামো রেজাল্ট খারাপ করার বাদে, বাফর দারো আইয়া বাচ্চা কান্দে না, "আব্বা, আমার অইছে না।" মাতইন না কেনে বা? তখন বাবায় কইন, "চিন্তা নাই, আমি ছাড়া তোর কে আর আছে?" সুবহানাল্লাহ কউক্কা না। আমার আল্লাহ রাব্বুল আলামিনে তেমন ভাবে তান মায়ার বান্দা বান্দিরারে কইন, ইস্তেগফার তুমি করছো, মাফ চাইছো আমার কাছে, তওবা করছো আমার কাছে। ومن يغفر الذنوب إلا الله, আল্লাহ ছাড়া কে তুমার আছে মাফ করি দেনেওয়ালা? সুবহানাল্লাহ। আল্লাহ রাব্বুল আলামিনে ফরমাইন, দোস্ত বুজুর্গ আহবাব, আপনারা শাদির জমাতো ইনো আই গেছইন, আর আপনারা সন্না ছাড়া, খিয়াল ছাড়া দেখিয়ার কিছু মানুষ, কিছু মানুষর খিয়াল আছে। আর রাইত পাক্কা 10:30টা বাজি গেছে, আমি মাত আর লম্বা করিয়ার না, কারণ কোরআনর অবমাননা অয়। কিছু মানুষ বেখিয়াল থাকলে ইটা গুনা অয়, গুনার কারণ বনি যায়। মেঘও দের, আপনারা বাড়িত যাইতা, এর লাগিন মাতরে আমি অনো বাট্টি করি লইয়ার। আল্লাহ রাব্বুল আলামিনে আমরারে জন্নতি বনবার লাগিন যে খুসুসিয়ত অকল, যে খাসিয়ত অকল আল্লাহ রাব্বুল আলামিনে কইছইন, অতা কিছু আমাল আর গুণ আমরার মধ্যে আইবার আল্লাহ তৌফিক দেও, কউক্কা আল্লাহুম্মা আমিন। وما علينا إلا البلاغ، وآخر دعوانا أن الحمد لله رب العالمين. وعليكم السلام ورحمة الله. না তো, তো না, দামান বেটা লইয়া আসো। কবে পড়াইবা? অইবো ইনশাআল্লাহ, ও তো তার সামনে। তো না চেয়ার এখান লই আইন না। অনো, অনো, অনো আইছে, অনো আইছে।